మా టాలెంట్ అంతా వీడియో చూపించేస్తా చూడండి. ఇది ఒక హై పవర్ బ్యాంక్ ఫ్రమ్ నాయిస్. డిజైన్ ఈజ్ నెక్స్ట్ లెవెల్. ఇది ఎందుకు ఆర్డర్ చేసామంటారా? సింపుల్ అండి. వన్ ఆఫ్ ద ఎలక్ట్రానిక్ స్లైడర్ మేము యూస్ చేస్తున్నదానికి ఇట్ సేమ్ సిమిలర్ ఫీచర్స్తో పవర్ బ్యాంక్ అనేది యూఎస్ నుంచి ఆర్డర్ చేయాలి. అండ్ ఎంత కష్టమో బ్యాటరీ తెప్పించడానికి నుంచి అయినో. ఇది మా ఎలక్ట్రానిక్ స్లైడర్. ప్రస్తుతానికి మేము జుగాడు చేస్తున్నామండి. ఇలాంటి ఒక బ్యాటరీ తీసుకొని అండ్ ఈ బ్యాటరీ వాడుతున్నాము. ఇది 6 బ్యాటరీస్ కన్జ్యూమ్ చేస్తుంది డ్యూరింగ్ ద షూట్. సో దాన్ని ఎలా అండ్ ఆల్సో వోల్టేజ్ అనేది డ్రాప్ అవుతుంటుంది సిన్స్ ఇట్స్ నాట్ అ బ్రాండెడ్ బ్యాటరీ. దీన్ని ఫిక్స్ చేయడానికి మేము ఇది ఆర్డర్ చేసాము. ఇది USB-C కేబుల్ యూజ్ చేసామంటే హై పవర్ అవుట్పుట్ అనేది ఉంటుంది. సో ఐ థింక్ ఈజీలీ ఇది కనెక్ట్ చేసాము అంటే పవర్ ఆన్ అయిపోతుంది అండ్ ఆల్సో కంటిన్యూస్లీ కంప్లీట్ డే వితౌట్ వోల్టేజ్ డ్రాప్ యూస్ చేసేయచ్చు. ఇది ఒక బెస్ట్ సొల్యూషన్ మా ప్రాబ్లంకి. ఫ్రమ్ నెక్స్ట్ షూట్ నో లుకింగ్ బ్యాక్.